처음부터 그랬고 지금도 그런데 목공소에서 와서 사람들이 즐거운 게 가장 중요한 것 같아요. 뭐든 재밌으라고 하는 일인데 목공소에 와서 목공하면서 짜증나거나 그래서 여기 와서 자기의 시간을 보내는 건데 그 보내는 시간만큼 행복했으면 좋겠어요. 그래서 그렇게 같이 행복해지는 게 저의 소원이기도 하고 사람들과 함께 하는 게 재밌기도 하고 다들 그랬으면 좋겠어요. 알겠습니다. 목공이란 나에게 목공이란 고민하지 않고 하는 일? 고민 많이 하죠. 근데 목공을 한다는 거에 대해서는 고민이 없는 일. 그런 거를 뭐 업이라고 하는 것 같기도 해요. 아마도 뭐 죽을 때까지 하겠죠.